벌써 지리는데요? 그냥 이렇게 하는 거임? 쩐다. 헛! 짭! 찝! 파! 들어와. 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 들음. 다음 들어와. 들어와. 갖다 대. 갖고 와. 들어와. 뚝배기. 들어와. 뚝배기. 들어와. 또 들어와. 뚝배기. 빨리. 더 빨리 갖고 와. 더 빨리. 갖고 와. 내일 놓자마자 부셔 그냥. 그렇지. 이거지. 그렇지. 지금 세계 신기록이요. 실수. 빨고 있긴 해. 팔. 초. 파. 민. 지로는 이런 게임 저도 모르겠어요. 계속 싸워볼까요? 가져오는 거니. 요렇게 캐는 맛이 있네. 짭짭짭. 하나만 남은가 봐. 대나무요? 야야, 거기 쓰면 방해되지 임마. 뭐야? 난 나무를 캐지 않았는데 없어진. 뭐야, 그동안 하나씩 쌓아온 작은 노력이 모여 피할 수 없는 영향을 주고 있습니다. 이 장작들처럼 우리가 하는 일도 그 하나하나는 자꾸 보잘것 없어 보이지만 차곡차곡 쌓이며 의미를 만들어갑니다. 그리고 그것이 모두 모여 누구도 무시할 수 없는 거대한 영향을 만들어냅니다. 여러분도 자신만의 장작을 쌓아 먼 훗날 더 높은 곳에서 여러분만의 불꽃이 타오르기 바랍니다. 끝. 설마 이게 엔딩이야? 크레딧 한번 봐볼까? 이게 다야? 리뷰 안 남기시나요? 리뷰 남겨야죠. 잠깐만요. 이 게임을 하면서 정신이 맑아지고 기분도 좋아지고 하면 장작을 패면 팰수록 뭐가 나올지 기대되고 마치 사람도 팰 수 있을 것 같은 자신감도 생겼어요. 마치 제가 문도가 된 것 같았고요. 이상입니다. 좋네.